베이비 샥 응 그래서 응가하고 나서 응 알았어 얘가 베이비 샥 하잖아 베이비 샥 두두두두두 하잖아 그럼 뭐 할까 알았어 얘 바지가 큰데도 있고 누나원 입고 형아원 입고 지금 베이비 샥 안해 베이비 샥 두두두두 베이비 샥 베이비 샥 안해 베이비 샥 안해? 진짜로? 베이비 샥 한대? 베이비 샥 하잖아 베이비 샥 안해 노래하잖아 얘 지금 아니 노래하잖아 베이비 샥 베이비 샥 베이비 샥 지금 하고 있는데 들어봐 베이비 샥 두두두두 베이비 샥 누나 나 하고 있잖아 봐봐 아니야 너 들어봐야지 알았어 보여줄게 보여줄게 알았어 알았어 알았다고 근데 하잖아 얘는 베이비 샥 베이비 샥 베이비 샥 베이비 샥 하나 안하나 그래 알았어 알았어 자 빠이 고마워요